พักเบรก กินโอวัลตินกันพี่น้อง น้ำเต้าหู้ผงว่าซั่นว่า ใส่งาดำ เซามีแฮง เพราะว่าแม่น้อยถูพื้นไว้ มันยังบ่แห้ง ย่างอ้อมบ่ได้ เอ้า เช็ดไปใหม่ๆ ก็มาเฮ็ดเหี่ยใส่เองซะเนาะ มาทำความสะอาดห้องส่วนตัวเสร็จเมื่อกี้นี่พี่น้อง ใส่น้ำหลายมันจะบ่เข้มข้นเนาะ ประมาณเท่านี้พอ สบายอยู่ เฮ็ดงานผู้เดียว บ่มีไผกวน เปิดเพลงฟัง แต่ช่วงนี้พักเบรก เพราะว่าแม่น้อยถูพื้น มันยังย่างอ้อมพื้นบ่ได้ เพิ่งสิลองชิมดูนี่ ใส่เบิ่ง เต้าหู้ผง ยังบ่ละลายเลย โอ้ย ร้อน ยังหนาวอยู่พี่น้อง ถอดเสื้อทันได้ หนาว เออ แซ่บ เข้มข้นดี เสื้อแม่น้อยใส่มาเฮ็ดงาน สิได้ถอดเสื้อละ ร้อนแล้ว ถอดเสื้อลุยแล้ว อันนี้เป็นฐานปฏิบัติการแม่น้อยเด้ ห้องส่วนตัวเก็บเอง โต๊ะกินข้าวส่วนตัว แซ่บดีตัวพี่น้อง แต่ว่ามันข้นบ่แตก มีแฮง กินเข้าไปมีกากงาดำอยู่พี่น้อง ห้องแม่น้อยนั่งมันจะเป็นห้องพนักงานนะคะ ที่พักพนักงาน เก็บเสื้อผ้า ที่กินข้าว เพิ่งจัดห้องนี้เสร็จ ถูพื้นห้องนี้ไว้แล้ว ก็เลยไปเฮ็ดข้างนอกก่อน เพราะว่าห้องนี้เฮาสิต้องได้ใช้ซุมื้อ มีแฮง จักหน่อยก็สิไปเฮ็ดงานแล้วเด้อ เดี๋ยวสิมากินข้าวให้เบิ่งอีกจักหน่อย ช่วงนี้มันแค่ 5 โมง บ่ทันได้หิว แม่น้อยพักเบรกซื่อๆ ย้อนว่ามันย่างต่อบ่ได้นี่แหละ มันเปียก น้ำมันเปียกอยู่ ส่องเบิ่งพื้นยังบ่ทันได้แห้ง สบายอยู่ค่ะ เฮ็ดงานอยู่ผู้เดียว บ่ต้องมีไผมายุ่ง เฮ็ดอยู่ผู้เดียว อยากเฮ็ดหม่องใดก่อนก็ได้ สบาย นายว่าแล้วแต่เธอ ว่าซั่น เธอสิเอามุมใดก่อน เรื่องของเธอ แล้วก็เฮ็ดไปเรื่อยๆ แซ่บ เข้าท่าอยู่ แต่ว่าซองหนึ่ง ห่อหนึ่งมีแค่ห้าซอง แม่น้อยบ่ฮู้ว่าเท่าใด ให้แม่ปูไปเอามาให้จากร้านแม่นั่นนะคะ เดี๋ยวเฮามาเจอกันช่วงกินข้าวเด้อค่ะ มื้อนี้ กินข้าว กินข้าว กุนเชียงทอดไข่แล้วก็แจ่วนะจ๊ะ กินกุนเชียงทอดไข่กับแจ่ว แจ่วนี่ซื้อมาแต่เมืองไทยนะคะ คือเก็บได้โดน เก็บได้โดน เพราะแม่น้อยใส่ในช่องฟรีซไว้นะคะ แบ่งเป็นแพ็คๆ ใส่ถุงน้อยๆ ใส่ในช่องฟรีซ ม่น้อยจะแบ่งใส่ถุงน้อยๆ ประมาณนี้แหละค่ะ มื้อเช้านี่ก็เทออกมาจากถุง มื้ออื่นบ่รู้สิเฮ็ดหยังกิน บ่มีเวลาไปห้างเลย เลิกงานค่ำ มา มา กินข้าวตอนบ่ายๆ เขาให้กินข้าวตั้งแต่เที่ยงแล้วเด้ แม่น้อยบ่กิน บ่หิว ซุมผู้ชายพากันพักเที่ยงแล้ว เขาเจ้ากินพิซซ่า เขาเจ้าสั่งพิซซ่าถาดยักษ์มาก มาคุ้มเอิ้นแม่น้อยสองเที่ยวสามเที่ยว แม่เลยว่ากินเลย กินเลย อาหารฉันมี เธอแน่ใจบ่ แน่ใจ ฉันห่ออาหารกล่องมาแล้วซั่นดอก แต่ฉันยังบ่หิว จักหน่อยหนึ่งผู้หนึ่งย่างมาถาม เธอบ่กินอีหลีบ่ บ่ กินเลยตามสบาย เพราะฉันรอเธออยู่เด้ บ่เป็นหยัง เพราะว่า อันที่บ่เป็นหยัง เพราะข้อยกินพิซซ่าบ่ได้ก็ฮู้อยู่เนาะ ข้อยกินชีสข้อยก็ป่วยทันที แต่ว่าบ่ต้องห่วงฉันดอก ฉันมีกับข้าวอยู่ ต้องไม่ได้เฮ็ดงานเนี่ย เพื่อนร่วมงานหลายบ่ คันในเวิร์กของแม่น้อยเฮ็ดงานมีแม่น้อยคนเดียว แต่คันในแผนกอื่น ส่วนอื่นหลาย มีแต่ผู้ชาย ข้อยผู้เดียวผู้หญิง แต่เขาประจำหน้าที่ไผหน้าที่มัน จากเขาเจ้าสิย่างเอาแก้วมาเก็บ จั่งสิเห็นแม่น้อย แก้วกาแฟ แม่น้อยมาเฮ็ดงาน แม่น้อยก็ตรงลิงก์เขาแผนกเจ้าของเลย ซุมหมู่ผู้ชายเขาเจ้าเฮ็ด เขาก็มีแผนกไผแผนกมัน หม่องแม่น้อยเฮ็ดงานมันใหญ่เด้อจ้ะ บ่แม่นน้อยๆ แต่ก็แบ่งเป็นโซนนะคะ แบ่งเป็นโซน เป็นแผนก ของแม่น้อยอยู่แผนกร้านอาหาร ซุมผู้ชายเขาอยู่แผนกอื่นต่อไป เห็นเขาเฮ็ดงานอยู่ ย่างไปในห้อง มันก็เป็นห้องกระจกอยู่ทางหลังครัว เขาก็เห็นเฮาอยู่ คันเฮาย่างไปทางหลัง ทางห้องหลังสุด เวลาสิเจอกันบ่ค่อยมีดอก เขาต่างคนต่างอยู่คนละฝั่ง นอกจากเขาเจ้าย่างมาเอาแก้ว นั่งอยู่นี่สิได้ยินเสียงเปิดประตูปิดประตูบ่อย ลูกค้าเข้าลูกค้าออก กินนี่ก็บ่ายแล้ว เพิ่มมาแรงไปก็บ่กินข้าว เพราะอิ่ม เดี๋ยวนี้กินข้าวเทื่อละคาบ มื้อละคาบ บ่ได้ลดน้ำหนักเด้พี่น้อง เพียงแต่ว่ามันบ่ค่อยหิว แล้วล่ะ กุนเชียงก็เหลืออยู่ โอ้ย หนาว ต้องหันฮ้อนๆ นั่งไปนั่งมาหนาวบัด เขามีพัดลมฮ้อน มีพัดลมเย็น ข่อยไปถอดปลั๊กเก็บเมี้ยนอย่างดี มั่นใจเจ้าของสูงหลายอีกละ เดี๋ยวมาเสียบปลั๊กใหม่อยู่ ตรงแม่น้อยเฮ็ดงานกับตรงแม่พินเฮ็ดงานบ่ไกลกัน อยู่เวิ้งเดียวกัน แล้วก็ย่างไปหากันบ่ได้ดอกพี่น้อง เพราะว่าเวลาพักแต่ละคนมันนิดเดียว อิ่ม เนี่ย คันหิวมื้อแลงก็ไปเล็มข้าวในกล่องนี่ล่ะ กับข้าวในกล่อง เพราะว่าข้าวมื้อเช้าหุงไว้เหลือหลายอยู่ กินกาแฟบ่ายๆ อยู่นี่มีเครื่องให้กินเบิดนะ มีกาแฟให้ มีชาให้ มีเครื่องครัวให้ใช้ได้เต็มที่ แต่ว่าแม่น้อยสะดวกหอบมาเองดีกว่า ถ้าอยู่บ้านกาแฟบ่กิน แต่ถ้าเฮ็ดงาน กินกาแฟ ไปละ เดี๋ยวก็สินั่งเซามีแฮงอีก 15 นาที จั่งเฮ็ดงานอีก เดี๋ยวก็จั่งเจอกันเนาะ เดี๋ยวก็ใช้ชีวิตของแม่น้อยไปแบบนี้แล้วนะคะ ขอบคุณที่พี่น้องให้กำลังใจด้วยค่ะ ด้วยรักจากใจจ้า รักนะ จุ๊บจุ๊บ